আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থাকি যে ভাই বইন অকল জয়েন অইছইন এবং পরবর্তীতে যারা জয়েন অইবা, সকলরে ধন্যবাদ জানাই। প্রিয় ভিউয়ার্স, আমি শেখ জুয়েল আহমদ, আজকে আছি আপনারার লগে সিলেট হজরত শাহজালাল রাদিয়াল্লাহু মাজারো। একটু পরে আবার যাইমু শাহপরান রাদিয়াল্লাহুর মাজারো। তো আপনারা সকল লগে থাকবা, আর একটু দেখাইলে আপনারারে ঘুরাই আমি মাজার। অইলো গিয়া সিলেট যে মাজার শরীফর যে গেট আছে, প্রথম যে গেট, আমি কিন্তু মাঝখান থাকি আমি এই লাইভ কররাম। প্রথম যে গেট আছে, ইটা অউ গেট, অউ গেট দিয়া ঢুকা লাগে। ই মাজারর যে, ইটা অইলো গিয়া দরগার যে অফিস আছে, অউ দেখইন দরগার অফিস, দরগা অফিস ইখানর মাঝে, ইখানো লেখা আছে, উরুস শরীফের টাকা এবং দরগা শরীফের উন্নয়নের টাকা দরগা অফিসে জমা দিবেন। ওটা অইলো দরগা অফিস। এবং ইখানো যে মাজার শরীফর যে ইনো কবুতর আছে, ওই দেখইন আপনারা, ইখানো অনেক মানষে তারা ধান, তারা খাবাইরা, উড়াইয়া উড়াইয়া দেরা। অনেক ভাইয়ে ভিডিও ফুটেজর মাধ্যমে তারা তুলরা। আমি বর্তমানে আছি হজরত শাহজালাল মাজার শরীফো আছি। আর এগুলা দেখাইমু, দেখানির পরে আপনারারে লইয়া যাইমু শাহপরান মাজার শরীফো লইয়া যাইমু, আপনারা সকল লগে থাকবা। আর আমার সাউন্ড ঠিক আছে নি একটু জানাইবা। ক্যারি অন বন্ধু, জামিল ভাই লেখছইন, আহমেদ রুবেল ভাইয়ে লাভ দেরা, আর জামিল ভাই লেখছইন ক্যারি অন বন্ধু, মুফতি মাসুক আহমদ লেখছইন রহমতুল্লাহি আলাইহি বলতে অইবে। ধন্যবাদ কওয়ার লাগি। আর ইখানর মাঝে মাজারর আসলে অনেক সুন্দর যে কবুতর পাখি আমরা দেখতাম পাররাম। আর অনেক মানুষ আছইন, তারা কিতা কররা, খাবাইরা, ধান খাবাইরা। তো ইখানো অয়, আয়ু, আমরার সেজিম আর আমি, আমরা আইছি একলগে, আমার খুব প্রাণপ্রিয় বন্ধু সেজিম ভাই, আমরা একলগে আইছি। তো তাইন সহ আমরা আজকে এই মাজারো আছি, আমরা ঘুরমু আস্তা দিনও, মাজারো আমরা ঘুরমু দুইওজনে। আরও আছইন, আরও আমরার লগে, তারারও দেখানির চেষ্টা করমু। তো বর্তমান অবস্থা কেমনে যাইতাম বা? ও, কেমনে যাইতাম? মাছ দেখতা? তাইও? মাশাআল্লাহ, আপনারা লেখছইন মাশাআল্লাহ। আসলে আপনারা দেখতা পাররা, আজকে শুক্রবার, একটু আগে অনেক মানুষ আছলা, অনেক ভিড় আছিল। তো ভিড়ও অনেক মানুষ আছলা তারা। তো শুক্রবারে কিন্তু ইখানো মানুষ অইন, সাউন্ড ঠিক আছে লেখছইন। তো একটু দেখাইলে আপনারারে যে মাজারর যে পুষ্কুন্দি আছে, যে ঘাট আছে, ঘাটটা একটু দেখাইলাই। ইখানো অনেক মানুষ আছইন তারা, হ্যাঁ? অনো আরো জন আমরার। তুমি কেনে আইছো? কওতে? ও, বেড়ানিত আইছি। কার লগে আইছো? আমার লগে আইছো না নি? আমরা নি একলগে আইলাম গাড়ি দি। ভাই, আরো জন ভাই আছইন, ভাই সুন্দর করি দেখতা চাই। আচ্ছা, ধন্যবাদ, দেখাইরাম সুন্দর করি। তো আপনারা যারা দেখরা, কে কুনান থাকি দেখরা, একটু কমেন্টর মাধ্যমে জানাইবা। আর যদি ভিডিওটা ভালা লাগিয়া থাকে, তো শেয়ার দিবা আপনারা। অনেক ভাই অকল আছইন যারা মাজারো আইছইন না, মাজার দেখছইন না, তারারে একটু ভিডিওর মাধ্যমে দেখাইতা পারবা। আসলে আমি দেখতাম পাররাম, ভাই, ওই দেখইন আপনারা যে দেখা যাচ্ছে, বারবার দেখা যার, আমি জুম করিয়া দেখাই। ওকে। ইখানো যে মাছ আছে, মাছরে অনেক মানষে তারা খাবাইরা। অনেক দিন পরে দেখলাম মাজার শরীফ। ধন্যবাদ, এমডি মিজানুর রহমান ফয়সল ভাইয়ে লেখছইন। আর মিঠু ভাইয়ে লেখছইন দুবাই থাকি দেখরা। আর অফিক আহমদ চৌধুরী ভাইয়ে লেখছইন মাশাআল্লাহ। এমডি শিপন আহমদ ভাইয়ে লেখছইন ভাই সুন্দর করি দেখতে চাই, ধন্যবাদ ভাই। আর নুরুজ্জামান ভাইয়ে লেখছইন সাউন্ড ঠিক আছে। মোহাম্মদ শিপন মিয়া ভাইয়ে লেখছইন মাশাআল্লাহ। ও দেখিলাইন। ইখানো অনেক মানুষ, তারা ইখানো দেন আইছইন, আইয়া তারা মাছরে তারা কিতা খাবাইরা, ও দেন ছোট আরো যে মাছ আছে, ওগুলা খাবাইরা। ইনো অনেক ভাই বইন অকল তারা আছইন, তারা ইখানোর যে মাজার শরীফ কিতা করাত আইছইন। এগুলা ইছা, এগুলার প্রাইস কত? ইছার কত ভাই এগুলা? ভিডিও করতাম না নি? আচ্ছা, ওকে। হ্যাঁ? করতাম নি, সমস্যা নাই নি? তে তাইন না করলা নে? ধন্যবাদ। যেইন ভাই ইছা বেচরা, তাইন কইরা যে ভিডিও করলে ইনো প্রবলেম আছে। তো ইখানোর যেইন আছইন, তাইন ওখানো তাইন কইরা অসুবিধা নাই যে ভিডিও করার লাগি। কইন ভাই সমস্যা নাই, আপনারা করইন। ও, কইন আস্তা দিন করইন, ইখানো অসুবিধা নাই। তো মাজারো আসলে অনেক জিনিস, তারার ইখানোর যে কিতা আছে, অনেক জিনিস মানা লাগে আসলে। তারার অনেক কিতা আছে, নিয়ম কানুন আছে, নিয়ম কানুন মানা লাগে। তো অউ দেখরা আপনারা যে গজার মাছ আপনারা দেখতা পাররা। আমার একজন প্রিয় মানুষ, তাইনও দেখরা, ধন্যবাদ। আসলে তাইনরে আমি না জানাইয়া আমি আইছি, তাইনরে না জানাইয়া আমি আইছি মাজারো। তাইন এখনো লাইভও তাইন দেখছইন যে আমি যে মাজারো আছি। তো ওখান থাকি আমি যেখানো দেখাইছি যে ইছা মাছ যেন দেখাইছি ওখানো, তো ওখান থাকি মাছ কিতা অয়, ও দেন তারা ও অনো ফালাইন মাছ পানির মাঝে, তে মাছে মানে মাছ দেওয়া অয় আর কি, যে গজার মাছ আছে। হয়তো আরো জনে শিন্নি বিতরণ কররা, মাছরে দেরা। ঠিক আছে, আরো যে এখানো কিতা আছে, ও মাজার থাকি আমি একটু ভিতরর একটা রাস্তা আছে, ও বায়দি আমি যাইমু, একটু দেখানির চেষ্টা করমু। হ্যাঁ, সোনালি মাছ, অনেক গোল্ডেন ফিশ আছে ওখানোর মাঝে, একটু দেখানির চেষ্টা করমু। ইস, মাজার প্রাঙ্গণে আসলে অনেক মানুষ, অনেক অসহায় মানুষ, তারা এখানো আছইন। আমরার শেরপুরি ভাইর লগ ধরি লইছইন, তাইনও দেরা বাইট্টা। আল্লায় আপনার দান কবুল করতা। আমি লুকাই দিছি। হ্যাঁ? লুকাই দিছি, লুকাই দিছি। লুকাইয়া দিছো? আচ্ছা, লুকাইয়া দিছো, ঠিক আছে, আল্লায় আপনার দান কবুল করতা। গোল্ডেন ফিশ দেখাইমু একটু আপনারারে। ইখানো মনে অয় শিন্নি বিতরণ অর। ইখানো অনেক মানুষ দেখরাম আমি, সিরিয়ালো লাইন ধরিয়া তারা বইছইন ইখানো, ইখানো শিন্নি বিতরণ অর। কিতা, ওই দেখইন, সিরিয়ালো মাজারর ওখানো, সিরিয়ালো অনেক মানুষ। ওই যাইরাম। কেন? হ্যাঁ? কই? না, না। বিড়ি খাইন কিতা বা? না, ইটা কত ধরনর মানুষ মাজারো থাকইন, অসুবিধা নাই। সেজিম ভাই, ইখানো মানুষ আসলে সিরিয়ালো আমি দেখতাম পাররাম যে শিন্নির যে ডেকটা লইয়া লামছইন, ডেক লইয়া লামা মাত্র ইখানো মানুষ পাক্কা দল অই গেছইন। হকলটেউ শিন্নি দেরা, আতে আতে পৌঁছাইরা। আর একটু গোল্ডেন যে ফিশ আছে, ওটা একটু দেখানির চেষ্টা করমু। জুতা রাখতাম। তো আমরা ওখানো যাইমু, ওখানোর ভিতরে গিয়া একটু দেখানির চেষ্টা করমু আপনারারে। জি অয়। তো একটু আপনারা লগে থাকবা। ইখানো যে তারার যে প্রত্যেকটা কিতা আছে, ও অফিসর যে একটা পারমিশন আছে, এগুলা মানে লওয়া লাগে। তো আমরা ইখানো গোল্ডেন ফিশ কুনানো? ওকে। আসলে মাজার প্রাঙ্গণও ইখানো অনেক সেফটির বিষয় আছে। ইখানো তারার যে নিয়ম কানুন আছে, নিয়ম কানুন অনেক সময় মানা লাগে। তারার যে নিয়ম কানুন আছে, নিয়ম কানুন মানা লাগে। তো ইখানো তারা অনেক জাগাত আছে যে ভিডিও ফুটেজ করা নিষেধ, যেগুলা মানে নিষিদ্ধ অইছে, ভিডিও ফুটেজ অনেক মানে জাগাত মোবাইলর মাধ্যমে ভিডিও করা আসলে মানে ঠিক না, এগুলা আমরা তুলরাম না। তো, ওকে। তো তারা এটা অইলো গিয়া হজরত শাহজালাল রাদিয়াল্লাহু ব্যবহৃত কূপের পানি। ওই তো গোল্ডেন ফিশ, আপনারা দেখতা পাররা গোল্ডেন ফিশ। ওই তো কূপের পানি। ক্যামেরা দেখে ওই চলে গেছে গা। হ্যাঁ? ক্যামেরা দেখে চলে গেছে। ক্যামেরা দেখে চলে গেছে গা। আচ্ছা, আচ্ছা। ক্যামেরা দেখে বাবা। ওকে, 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 ওকে। আসলে গোল্ডেন যে ফিশ, আমি ক্যামেরা যখন ধরাইছি, তখন মাছটা কিদাত গেছে গি, গোল্ডেন ফিশটা মুরো গেছে গি। তো ও ক্যামেরা দেখলে আইন না, তারাও কইয়া দিছইন আইন না। তো ক্যামেরা ধরার সাথে সাথে এটা কিদাত মুরো গেছে গি। তো আপনারা যতটুকু দেখানির মানে দেখাইছি, আপনারা দেখছইন। রুবেল আহমদ ভাই লেখছইন, "ধন্যবাদ ভাই দেখানির লাগি।" আরো অনেক কিছু দেখাইমু ভাই, আপনারা লগে থাকবা। আর এখন তো শাহজালাল রইছি, শাহপরান এখনো যাওয়া অইছে না। শাহপরানও যাইমু। এই যাই কিন্তু। এটার ভিতরে কিতা? এটার ভিতরে কিতা? এটার ভিতরে গুস্ত দেখা যার না। সেদিন ভাই, এমনি ইনো অনেক মানুষ আমি দেখতাম পারলাম, তারা ইনো অনেক মানুষ। ভাই, খুব সুন্দর একটা জায়গা দেখিয়েছেন, ধন্যবাদ, ধন্যবাদ ভাই। আনাইলা। তো ভিউয়ার্স, আসলে যে গোল্ডেন যে ফিশ আছে আমি দেখাইছিলাম, ফিশটা দেখানি মাত্র এটা সাথে সাথে মুরো গেছে গি। তো একজনে কইলা যে এখানো গোল্ডেন যে ফিশ আছে, অনেক ভাই বলতে তারা ক্যামেরা লইয়া তারা আইন, ক্যামেরা লইয়া আওয়ার পরে এখানো এটা মানে ক্যামেরা ধরানি মাত্র এটা নিচে মানে যায় গি। একজন ভাইয়ে না, সরি, একজন মহিলা তাই মারছে নাকি। তো একটু বারোই যাবো আমি এখন। ওখান পানি খাই কিনা। হয়, আর কূপর যে পানি ওখান থেকে কিনা হয়। একটু বারোই যাবো আমি এখন। আপনারা যারা আছলা দেখছইন, আর একটু এখন শাহপরান যাইমু, আর শাহজালাল রাদিয়াল্লাহু রহমতুল্লাহ আলাইহির যে মাজার আছে, মাজারর প্রাঙ্গণর যে ওখানো পানির কিতা আছে, গোল্ডেন ফিশ, ওগুলা দেখাইছি। একটু ওখান থেকে গিয়া অন্যখানো গিয়া একটু দেখানির চেষ্টা করমু, আপনারা সকল লগে থাকবা। এগুলা এগুয়ামির মাছ, ওয়াও, হোয়াটস। ভাই, কোন জায়গা? আর ভাই লেখছইন কোন জায়গা? এটা সিলেট শাহজালাল মাজারো আছি ভাই। আর এখানো আসলে মাজার প্রাঙ্গণ অনেক ভাইয়ে তারা শিন্নি কিতা করইন, ওখান থাকি মানে কিনিয়া, ওটা থাকি কিনিয়া শিন্নি অকল তারা বিতরণ করইন। এখানে অনেক জিনিস পাওয়া যায়। ওকে। দেখরা আপনারা এখানো যে শিন্নির যে দোকান আছে, শিন্নি বলতে এইগুলা, শিন্নি বলতে এখানো যারা আছইন তারা এখানো যে এই দেন আল্লাহর রহমর শিন্নি আছে, এগুলা তারা মানে বাইট্টা দেইন আর কি, তারা এখানোর মাঝে শিন্নির লাখান তারা বানাইয়া থইছইন। সামিরা কই? তারা এনো। আচ্ছা, আচ্ছা, এনো। কেমদি আবার ভাই? কেমদি? আমরা যাইমু কেমদি? আমি একটু যাই গিয়া আবার সাবেক জায়গাত মাজারর যে ভিতর আছে, আমি একটু দেখাইলিমু। বলতে ভাই, খুব সুন্দর লাগে ভাই, মাজার পরিবর্তন অইছে। ভাই, করোনা ভাইরাসর খবর কিতা সিলেট? করোনা ভাইরাসর খবর কিতা? ওই দেখইন ভাই, মানষর মুখো মাস্ক, কেউ মাস্ক পররা, কেউ পররা না, বুঝছইন নি? অউ খবর করোনা ভাইরাসর। আরো ভাই লেখছইন ভাই, শাহপরান কয়টায় যাইবা? তো যাইমু গি ভাই, অখন বারই যাইমু। আর শাহজালাল মাজারর, যে শাহজালাল রহমতুল্লাহ আলাইহি মাজার শরীফর যে কিছু আরো সৌন্দর্য রইছে, এগুলা আপনারারে দেখানির চেষ্টা করমু। আর এখানো অনেক মানুষ আছইন আজকে, শুক্রবার তো, শুক্রবারে অনেক মানুষ থাকইন। আর একটু পরে গিয়া গাড়িত উঠি যাইমু, যাইমু গি, বেশি সময় লাগতো নায়। এখান থাকি 5-7 মিনিট, সরি, 10-15 মিনিটের মতো লাগবো। এটা হলো অজুখানা, হলো গিয়া অজুখানা। এখানো অনেক ভাই বইন অকলে তারা অজু কররা। তো দ্রুত দেখাইয়া যাইমু গি, যেহেতু শাহপরানও দেখাইতাম। এখানো হলো নামাজর যে ব্যবস্থা করা অইছে, এখানো মহিলা যারা আছইন তারার লাগি নামাজর ব্যবস্থা। অউ হলো গিয়া সিঁড়ি। আসলে ক্যামেরা লইয়া হকল জাগাত যাওয়া মানে কিতা নায়, তারার নিষেধ আছে। যতক্ষণ পর্যন্ত ক্যামেরা লইয়া যাওয়া যায়, অতক্ষণ পর্যন্ত আমি আপনারারে দেখানির চেষ্টা করলাম। আসলে অনেক কমেন্ট আইছে, আমি পড়তাম পারলাম না। আমি গাড়িত বইয়া কমেন্ট পড়ার মানে চেষ্টা করমু। কেমন আছেন? আল্লায় ভালো রাখছেন? মাজারে থাকেন না বাড়িতে যান? আমি মাজারে থাকি, আমি বাড়িতেও যাই, সবখানেই থাকি। বাড়ি কোন জায়গায়? ঢাকা জেলা কেরানীগঞ্জ। কেরানীগঞ্জে। মাজারে কতদিন থাকেন এখানে? এখানে আছি আজকে 2 দিন। 2 দিন। থাকেন কোন জায়গায়? বেশিরভাগ থাকেন কোন জায়গায়? প্রত্যেক মাজারে মাজারে যান? এতদিন আছিলাম, গেছিলাম প্রথম কুম্ভকোট, তারপরে আইলাম খাজা খানদান আলী আছিলাম 10 দিন, গাজী কালু আছিলাম 4 দিন, আর ওই শাহজাহানপুরে বাড়ি আর দেখছিলাম বাড়ির মতো 12টা, 12 আউলিয়ার মাজার আছে 12টা, ওগুলো ঘুরে ঘুরে দেখলাম আর কি। দেখছেন, ভালো লাগছে? হ্যাঁ, খুব ভালো লাগছে। আর সিলেটটা কেমন লাগছে? সিলেট তো আরো ভালো লাগছে। সিলেট তো, এটা তো সোনার দেশ, সিলেটের লিগে। সিলেট কি দেশ? স্বর্ণের দেশ এটা। স্বর্ণের দেশ। সিলেটটা স্বর্ণের। আমরার একজন ঢাকাইয়া ভাই আছইন, তাইনরে পাইছি, তাইনে লাঠি উঠি লইয়া বওয়াত ইখানো। আর কিতা, তাইন কইরা সিলেট অইলো গিয়া স্বর্ণের দেশ। হ্যাঁ। ধন্যবাদ, খুশি অইলাম আপনার লগে মাততা, খুব ভালা লাগছে আপনার লগে মাততা। ইখানো অনেক মানুষও ঘুমো, কেন খুব আরামদায়ক একটা প্লেস। আসলে আরোজন ভাইয়ে রিকোয়েস্ট করছইন যে সালমান শাহর কবর দেখার লাগি, তো ইখানো ঢুকা আসলে। ভাই, প্লিজ লাইভটা কাটবা না, দেখিয়ার লাইভ। ওকে ভাই, কাটরাম না, দেখাইলাম। চাচা, আমি একটু পারমিশন লইলাই দেখি। চাচা, উপরে ও ভিডিও করা যায়নি? মাজার ছাড়া অন্য মাজার পর্যন্ত করা যায়নি না? মাজারর বাইরে? আচ্ছা, ওকে। আমি একটু তারারে জিগাই জিগাই যাইমু। কিতা অইছে? আসলে ইখানর মাঝে, মাজারর মাঝে উলাই। আঙ্কেল, মোবাইল লইয়া যাওয়া যাইবো নি ভিতরে? মোবাইলর ভিডিও ফুটেজর মাধ্যমে, মানে, ওখান পর্যন্ত। আচ্ছা, ওকে। তো একজনে রিকোয়েস্ট করছিলা যে মাজারর যে ভিতর, মানে, কিতা দেখার লাগি, অন্য যে কবরস্থান আছে ওগুলা। তো ইখানো তারারে আমি জিগাইছি, তারা কইছইন যে ইখানো আসলে কিতা নাই, মোবাইল লইয়া, মানে, ইখানো ভিডিও করা ঠিক নাই। ইখানো অনেক নিয়ম কানুন আছে, নিয়ম কানুন মাইন্না যতক্ষণ পর্যন্ত যাওয়া যায়, অতক্ষণ পর্যন্ত আপনারারে দেখানির চেষ্টা করমু। তো ভিউয়ার্স, আমি যাইমুগি অখন কিতাত, নোয়াখালী থাকি দেখতেছি আরো ভাই লেখছইন। হজরত শাহজালাল রাদিয়াল্লাহু যে মাজার শরীফ থাকি আমি যাইমুগি শাহপরান রাদিয়াল্লাহু তাআলার মাজার শরীফো। অনেক মানুষ দেখরা, অনেক দূর দূরান্ত কিন্তু অনেক মানুষ আইছইন। তারা মাজারর যে আশপাশ এলাকাটা একটু ঘুরাই দেখাইলে, আমি যেহেতু এই শাহজালাল মাজার শরীফো বেশি সময় থাকতাম নায়, একটু আপনারারে ঘুরা দেখাইলাই। আর এখন শাহপরান যাইমুগি। আর একটা জিনিস দেখাইলে আমি ইখানোর যে আসলে দেখানির মতো অনেক জাগা আছে, আরাদিন চাইলেও দেখাইতাম পারমু। তবে শাহপরান রাদিয়াল্লাহুর যে মাজার শরীফ যাইমু, ও কারণে আমি একটু দ্রুত দেখাইলাম আপনারারে। ইখানো ডেগর যে ব্যবস্থা, ইখানো মাজার অনেক মানষে তারা ইয়া, ইখানো শিন্নির লাগি অনেক পয়সা তারা ইখানো দেইন। আবার ই ঘর রাখা অইছে, ইখানো মানে শিন্নি করা অয়, ইখানো শিন্নি করা অয় না, এই ঘরো? জি, জি। তো ইখানোর মাঝে তারার যে শিন্নির কিতা ব্যবস্থা করা অইছে, ইখানো করা অয় সব সময়, যারা মাজারো যারা থাকইন, পীর ফকির যারা আছইন, তারারে দেওয়া অয়, বা দূর দূরান্তর মেহমান অতিথি যারা আছইন, তারারে দেওয়া অয়। আর মাজারর বাইর সাইড একটু দেখাইলাই, একটু দেখাইয়া আমি বিদায় নিমুগি আপনারার গেছ থাকি, বলতে লাইভও থাকমু, মানে মাজার থাকি বিদায় নিমু। ও দেখিলাইন, একটু বাইর সাইড দেখিলাইন, অইলো গিয়া বাইর সাইড। ইখানো কিন্তু খুঁটি নাই, কারেন্টর কুনু খুঁটি নাই। ওই দেখইন, আমরার ইখানো কারেন্টর কুনু খুঁটি নাই, এনো কারেন্টর খুঁটি ছাড়া, লজ ছাড়া ইখানো কিতা করা অইছে, খুব সুন্দরভাবে ইখানরে কিতা করা অইছে, কাজ করা অইছে। আসলে প্রত্যেক জাগাত এইরকম ব্যবস্থা অইলে আর একটু ভালা অইলো নে। মাটির মুরিদিনে অইছে এমনি। এটা হলো শাহজালালর যে বাইর সাইড আছে, বাইর সাইড। এখানে অনেক দোকান দাকান আছে, আপনারা দেখতা পাররা। টুপির দোকান আছে, খুব সুন্দর সুন্দর টুপি। এরপরে এখানো যে হালুয়া, এগুলা বিক্রি করা হয়। কত বড় লেম্বু এখানে সামনে। এগুলার দাম কত ভাই? 80 টাকা। 80 টাকা অইলে এটা লেম্বু, বড় লেম্বু, কদুর লাগান না নি? এটা আতরা নি? আতরা কত? 100 টাকা আলি আতরা, ওরা ফ্রেশ আতরা না নি? কোন জাগার আতরা? আর লেম্বু কোন জাগার? হ্যাঁ, হরিপুর থাকি তো দাঁড়া বছর। তোমার নাম কিতা গো? হ্যাঁ? কিতা? ইনো তোমার আম্মা কই? হ্যাঁ? তোমার আব্বা কই? ইনো কেনে আইছো? তোমার আব্বা আম্মার লগে আইছো? তোমার বাড়ি কুনানো? Rail station? ইখানো কিতা ডেইলি আওনি? হ্যাঁ? পারা নাই ভাই। হ্যাঁ। আর তুমি কিতা, কিতা? কারে তুকাও? ভাইরে। তোমার ভাই কই গেছইন? আচ্ছা, ওকে। ইখানো আসলে অনেক ভিড় লাগি গেছে, ইখানো বাক্কা মানুষ তো লই গেছইন, ঠিক আছে। আর তারার আসলে খুব কষ্ট লাগলো, তারার যে উন্না ছোট বাচ্চাইন, তারা নবা, তারার অ্যাক্সিডেন্ট করছইন, তারার ভাই আছইন, তারা অনেক বইতে আছে। তো আরোজন ভাই আছইন আমরার, জর, শেরপুর থাকি তাইনরেও পাইলিছি ওখানো, তাইন আইছইন। ভালা আছইন নি? কোন সময় আইছো? 2টা, ওইটা না, নামাজর পরে? নামাজ পড়ছি সিলেটে। বুঝছি, বুঝছি। ওই দেখো, আমরার আইয়া পাইলিছি তারারে। ঠিক আছে, দেখতা পারবায় তোমরা, আমরার সিলেট টু লন্ডন তো এটা দেখো না নিজের সময়, দেখতা পারবায়। তো ভালা থাকো। ওকে, ওকে। অখন যাইমুগি ইখান থাকি। আমরা গাড়ি আছি ভাই, পিছনের গেট। আচ্ছা, ঠিক আছে, আমরা, সাজিম ভাই, আমার ফোন থাকি তাইন কমেন্ট কররা যে আমরা গাড়িত আছি ভাই পিছনের গেটো। তো আমি সাজিম ভাইরে কই, আমি যে প্রথম যে গেটো আমরা গাড়ি লইয়া কিতা করছিলাম, ও গেটো আপনে থাকবা, ওখানো আমি আইরাম, প্রথম গেটো। প্রথম গেটো না, গোল্ডেন ফিশ যেখানো গেছিলাম, ও ওখানোর ধারো। কুনানো আইতাম, আমারে একটু কমেন্টর মাধ্যমে জানাইন। আমি অলরেডি প্রথম যে গেটো আই আমরা পিছেদি আমরা কিতা করছিলাম, ওখানোর মাঝে আমি আইরাম। আপনে ওখানো থাকবা। অখন বারোই যারাম, বারোইয়া যাইমগি অখন শাহ পরান রহমতুল্লাহি আলাইহির মাজার শরীফো। ইয়াল্লা, আমার গাড়ি গেল কই? গাড়ি গেল কই? গাড়ি, গাড়ি, গাড়ি। ও সামনেও নয় গাড়ি। হয়, শিওর, পাইছি। শাহ পরান যাইমু অখন, আপনারা সকল লগে থাকবা। কইবা, আমি তো কই মনে হয় হারাইলিছি। ওকে। উফ, সিলেট শহরটাও আপনারার দেখা অইযিবো। ক্লিয়ার এটা লাইভ। ওকে। ক্লিয়ার লাইভ চলে। সিলেট শহরও দেখা অইযিবো, লাইটটা লাওয়া। ক্লিয়ার যে ক্লিয়ার লাইভ। ওকে। সামি? জি। ও সামি, ভালা আছো নি? তুমি তো আইছো, তোমার বালা লাগে নি? কেপ লাগাও তে। কেপ লাগাও, তোমার কল্লা টল্লা দেখা যায়। কেপ লাগাও। ইয়া আল্লাহ, আমারও চুল নাই, তোমারও চুল নাই। অখন কই যাইরা? কই যাইরা এখন? শাহপরান। বাড়িত না বা? শাহপরান, শাহপরান। ও, অখন যাইরাম আমরা শাহপরান মাজারো যাইরাম। আর ভিউয়ার্স যারা আছইন, ও আসলে আমার নাতি। ওই দইন আমারও মানুষ। একটু ঘুরাইলাই। কত সময় লাগবো জিগাইরা? একজন বইনে জিগাইরা। কত সময় লাগবো? কত সময় লাগবো? 15-20 মিনিট। 15 থাকি 20 মিনিট। আর যারা সিলেট আইছইন না, সিলেটটা দেখিলাইন, সিলেট শহর দেখিলাইন, কিন্তু একজন ঢাকার একজন ভাইর লগে মাজারো পরিচয় অইছে, তাইন কইছইন, সিলেট অইলো গিয়া স্বর্ণের দেশ। আমরার যে স্বর্ণের দেশ আছে সিলেট, সিলেটটা আপনারা একটু দেখিলাইন। গোল্ডেন কান্ট্রি, সিলেট। হ্যাঁ? Golden town. Golden. ও বারইরাম, ও মাজারর যে পিছনর গেট ওটা। এই আমার এই গরমর মাঝে গাড়ির ভিতর তো বড় আরাম লাগে রে বা, ঠান্ডা। হ্যাঁ? সিলেট আসলে আজকে শুক্রবার, ও কারণে বেশি ঝামেলা নাই। আর আমরা 15 মিনিট কইছইন, আমরার বড় ভাই একজন, তাইন কইছইন 15 মিনিট, তো 15 মিনিট লাগতো নায়, আর একটু কম সময়র ভিতরে আমরা যাইতাম কি পারমু। একটু ঘুরাইলাই, ও দেখিলাইন। চুয়াট্টা। হয়, অখন আইছি আমরা চুয়াট্টা, চুয়াট্টা আইছি, বরাবর মারো বা। ও বরাবর। আপনারা যারা যারা জয়েন অইছইন, দেখরা, যদি আমরার ভিডিওটা ভালা লাগিয়া থাকে, আপনারা অবশ্যই, অবশ্যই শেয়ার করবা। শেয়ার করলে অনেক ভাই বইন অকল আপনারার ফ্রেন্ড লিস্টো যারা আছইন, যারা শাহজালাল রহমতুল্লাহ আলাইহির মাজার শরীফ এবং শাহপরানর মাজার শরীফ মানে দেখছইন না, তারা দেখতা পারবা। আর সিলেট শহরটাও দেখতা পারবা। ওকে, আমি, মেঘর একটু ফুটা মনে হয় পড়ি গেছে গাড়ির মাঝে, ও কারণে একটু কিতা অর, ঝাপসা দেখা যার। আর বেশি সময় লাগতো না। ওকে, ওকে, এটারে কিতা দেওয়ার বা, এটারে কিতা দিছো? হয়, হয়। দিয়া এটারে বালা টিন গোসানি ওর, আপনারা ক্লিয়ার দেখার লাগি। আয় রে গরম, শান্তি নাই। আর ভাই এলো না, আয় রে গরম, শান্তি নাই। ভাই, শান্তিতে আছি ভাই মোটামুটি। আচ্ছা, এখানো যেন একটু ঝাপসা দেখা যার, একটু আমরা একটু দেখাইলাই। ওই দেখো, আমার নাতি বুলকি মারে। ও, মাথার চুল নাই। ওই তো আমরা সেজিম ভাই, আমার খুব বন্ধু, প্রাণপ্রিয় বন্ধু মানুষ, সেজিম ভাইও আছইন, ওই তো আমরা গাড়ির মাঝে অকল। আর ওই লগে আমার আরো ভাতিজা, ভাতিজা নানি বা? হয়, ভাতিজা আছইন। ভাই, তাড়াতাড়ি যান। আরো ভাই আছইন, ভাই, তাড়াতাড়ি যান। ইয়া, যত ভাই তারা অপেক্ষা কররা, তাড়াতাড়ি যাওয়ার লাগি। তাড়াতাড়িও যাইরাম ভাই। তাড়াতাড়ি চেষ্টা কররাম, মানে যতটুকু পাররাম, অতটুকু চেষ্টা কররাম, মানে দ্রুত যাওয়ার। এই এসি বন্ধ হইলে। বন্ধ হইল। ওকে। দেখি একটু ঠিক আছে নি এখন? এখন মোটামুটি, ও, ঠিক আছে, ক্লিয়ার দেখা যার এখন। ইয়াল্লা। কার গ্লাস? আমার গ্লাস না, মানে বাতাসে শব্দ করবো। ওকে। আমরার this, welcome to Sylhet to London। সিলেটটা দেখিলাই। Welcome to Sylhet to London কই আমরা সব সময়, তখন আজকে সিলেট দেখিলাও। এখানে কিতা হয়? তো মালঞ্চ, এখানে মনে হয় প্রোগ্রাম হয়। ভাইয়া, আমাদের জন্য দোয়া করবেন ইনশাল্লাহ। ভাই, দোয়া তো অবশ্যই করি সব সময় সকলর লাগি, আমার লাগিও দোয়া করবা। আর আসলে সিলেট যখন আমি, মানে, এগুলা আমি আমার নিজরও অনেক ভালা লাগে। শাহপরান, শাহজালাল যখন আই, তখন আমার নিজরও অনেক ভালা লাগে। আইলে ইনো আলাদা একটা, মানে, শান্তি মিলে। তে যখন সিলেট কোনো কাজে আই বা কোনো আনো বেড়াইতে আই, তখন মাজার জিয়ারত করিয়া যাই। আবার সব সময় হয় না। আসসালামু আলাইকুম ভাই, কেমন আছেন ভাই? সফর ভাই লেখছইন, এরপরে তুষার ভাই লেখছইন, খুব মিস কররাম প্রাণের সিটিরে। আচ্ছা, আসলে আমি অনেক ভাই অকলতে কমেন্ট করছইন, তারা আবার রাগ করিলিবা যদি না পড়ি, একটু পড়িলাই, আর নাইলে ভাই অকলতে কইবা যে ভাই অত কষ্ট করি আমরা কমেন্ট করি রে বা, কমেন্টর উত্তর দেইন না আপনে। অবশ্যই, অবশ্যই উত্তর দেওয়ার চেষ্টা কররাম। আমি এখন যাইরাম কমেন্টর উত্তর দেওয়া, যতটুকু পর্যন্ত আমি শাহপরান যাইতাম পারছি না, মানে যাওয়ার আগ পর্যন্ত আপনার কমেন্টর উত্তর দেওয়ার চেষ্টা কররাম। প্রথম কার উত্তর দিতাম, প্রথম কার উত্তর দিতাম, অখন লেখছইন, প্রথম অইলো নার্গিস চৌধুরী আফা, বাদে যাইগি বো, একবার একটু উপরে যাইগি, উপরে যাইগি। ইয়া, অত কমেন্ট আপনারা করছইন, ধন্যবাদ আপনারারে, এত কষ্ট করি এত কমেন্ট করছইন। ওকে। অখন কমেন্ট, ফরহাদ শুভ ভাই লেখছইন, "ভাই, অনেক সুন্দর লাগের।" এরপরে সুমন আহমদ ভাই লেখছইন, "মাশাআল্লাহ।" রুবেল ভাই লেখছইন, "আমি ওমান থাকি দেখরাম।" জান্নাত ইসলাম নুসরাত আফায় লেখছইন, "জানাবেন প্লিজ ভাইয়া, জাফলং যাওয়া যাবে, জাফলংর সব খোলা।" জাফলং কোনটা বুঝছি না। জাফলং যাওয়া যাইবো, জাফলংর সবটা খোলা আছে। ওকে। নার্গিস চৌধুরী আফায় লেখছইন, "খুব ভালো করছো ভাই, অনেকের সুযোগ অয়নি বাবার মাজারে যাওয়া, আমি কয়েকবার গেছি, ধন্যবাদ।" এমডি এমাদ খান ভাই লেখছইন, "মাশাআল্লাহ, অনেকদিন পরে দেখলাম ভাই।" এরপরে শিহাবুদ্দিন খান ভাই লেখছইন, "ওয়েলকাম।" তাজিম উদ্দিন চৌধুরী ভাই লেখছইন, "আসাম, ইন্ডিয়া থাকি দেখরা।" আরবি লেখা আরক ভাই লেখছইন, "পুরনো স্মৃতি মনে পড়ে গেল, বেশ কয়েকবার গিয়েছিলাম, ধন্যবাদ।" এরপরে মিজানুর রহমান ফসল ভাই লেখছইন, "ভাই, আপনার ক্যামেরা অনেক ক্লিয়ার।" ধন্যবাদ ভাই, ক্যামেরা ক্লিয়ার অওয়ার লাগি, আর সবসময় আমরার লগে থাকবা। মোহাম্মদ শিপন ভাই লেখছইন, "ধন্যবাদ ভাই দেখানোর লাগি, অনেক দিন অইছে গেছি না, ভালো লাগছে দেখিয়া।" নার্গিস চৌধুরী আফায় লেখছইন, "খুব ভালো করছো ভাই, যদি আমি কয়েকবার গেছি কিন্তু অনেক মানুষের সুযোগ অয়নি, যাবার অয়নি।" এরপরে কারিয়া উম্মে শাবানা আজমি আফায় লেখছইন, "অনেক দিন পরে দেখলাম, ধন্যবাদ।" জান্নাত ইসলাম নুসরাত আফায় লেখছইন, "ভাইয়া, সিলেট যাব 25 তারিখে, যেতে পারবো? সব হোটেল বোর্ডিং খোলা ভাইয়া, জাফলং খোলা?" জি অয়, খোলা আছে। জামাল আহমদ ভাই লেখছইন, "মাছ দেখলাম, এখন সোনার কই মাছ আছে দেখো।" আসলে আমি উপর থাকি অনেক কমেন্ট পড়লাম। রুবেল আহমদ ভাই লেখছইন, "ধন্যবাদ ভাই দেখানোর জন্য।" জুয়েল হাসান ভাই, আমার নামে নামে নাম, তাইন লেখছইন, "অনেকদিন পরে দেখলাম মাজার।" এরপরে এমডি সুহেল আহমদ ভাই লেখছইন, "খুব সুন্দর একটা জায়গা দেখিয়েছেন, ধন্যবাদ ভাই।" কষ্টের জীবন জয়নাল ভাই লেখছইন, "ধন্যবাদ ভাই।" রুবেল আহমদ ভাই লেখছইন, "অনেক মিস করতেছি, 5 বছর পর দেখতেছি।" এরপরে আহাদ চৌধুরী ভাই লেখছইন, "ভাই কোন জায়গা?" আসলে সিলেট। ওয়াও that's সবুজ ভাই লেখছইন, "এগুলা একুয়ারিয়ামের মাছ।" মেহের ভাই লেখছইন, "আসসালামু আলাইকুম ভাই।" মোহাম্মদ আলতাফ ভাই লেখছইন, "আসসালামু আলাইকুম ভাই, আমি ত্রিপুরা রাজ্যের থেকে দেখতেছি, খুব সুন্দর জায়গা, আমার জন্য দোয়া করিবেন, আমিও মানে দোয়া করবো।" ধন্যবাদ ভাই। আর রুবেল আহমদ ভাই লেখছইন, "ভাই, সুন্দর লাগের ভাই, মাজারে পরিবর্তন অইছে।" জি অয়। ফরহাদ শুভ ভাই লেখছইন, "ভাই, করোনা ভাইরাসর খবর কিতা সিলেট?" করোনা ভাইরাসর খবর তো ভাই বুঝা যার না, আছে না নাই। সিলেট নাই, আমরার বেলাল ভাই কইরা সিলেট নাই। ভাই, শাহপরান কয়টায় যাইবা? তো যাইমুগি ভাই অখন। আমরার কষ্টের জীবন ভাই লেখছইন। এমডি রয়েল ভাই লেখছইন, বাইপার থেকে দেখরা, কই আইছি? আমরা শিবগঞ্জ আইছি। ও, শিবগঞ্জ আইছি আমরা। ফরহাদ শুভ ভাই লেখছইন, "দোয়া রইলো।" এরপরে ভাই কি পরিমাণ অইছে? সুরুক সিলেট ভাই, সিলেট ভাই লেখছইন, "ভাই কি পরিমাণ অইছে?" রুবেল আহমদ ভাই লেখছইন, "ভাই, শাহপরান যাইবা নি?" জি যাইরাম ভাই, যাওয়ার পথে ভাই, জায়গাটা কেউ পরিষ্কার করে রাখতে পারে না। আফনান চৌধুরী ভাই লেখছইন, "সালমান শাহর কবরটা দেখান।" আসলে ভাই, সালমান শাহর কবর দিন দেখাইতাম, ইখানো যাওয়া মানে কিতা নাই, তারা পারমিশন দেইন না। হাফিজুর রহমান ভাই লেখছইন, "ভাই প্লিজ লাইভটা কাটবেন না দেখি।" আর ওকে ভাই, লাইভ কাটান। Thank you ভাইয়া লাইভ দেখানোর জন্য। রুবেল আহমদ ভাই, "I miss you Sylhet." Afnan চৌধুরী, "নোয়াখালী থেকে দেখতেছি।" দিলদার ভাই লেখছইন, "সৌদি আরব থেকে দেখতেছি।" সৌদি আরব থেকে দিলদার। আফনান চৌধুরী, "কবরটা দেখাতে পারলা না।" জি না ভাই, আমরা সিলেট, আমরা আইছি আমরা আসলে। আসলে আমি অনেক কমেন্ট পড়তে পড়তে আমার অবস্থা খারাপ। আমি মানে আপনারারে ধন্যবাদ জানাইরাম, আপনারা কষ্ট করি কমেন্ট পড়ার লাগি ধন্যবাদ। আমি আবার কমেন্ট পড়ার চেষ্টা করমু, আপনারা লগে থাকবা। অখানে উত্তম ভাই লেখছইন, "বানিয়াচং উপজেলা থাকি দেখরা।" সফর ভাই লেখছইন, "ভাই, বাইরে আছি আমি, 8 মাস আগে দেখিয়া আইছি, নামাজ পড়ে আইছি, আমরার প্রাণের সিটি সিলেট, ধন্যবাদ।" এরপরে গুড ব্রো আলামিন ভাই লেখছইন, ফারুক আহমদ ভাই লেখছইন, "নাইস লাগের ভাই।" ফরহাজ মজুমদার ভাই লেখছইন, "বাংলাদেশ কোন জায়গা ভাই?" ইটা সিলেট ভাই। "আমি সৌদি আরব থাকি দেখরাম।" আব্দুর রহমান ভাই লেখছইন, ইকসার আহমদ ভাই লেখছইন, "আমি দুইবার গেছলাম, ধন্যবাদ। আবার আইবা।" হেলাল মিয়া ভাই লেখছইন, "আসসালামু আলাইকুম, how are you?" Rahman সাহেব ভাই লেখছইন, "ভাই, আমি দুবাই থাকি দেখিয়ার।" এরপরে মোহাম্মদ উল্লাহ ভাই লেখছইন, "আমার নাম ফিয়াজুল্লাহ, আমি পেরেশানিতে আছি, আমার জন্য দোয়া করবেন।" ইনশাল্লাহ, আমার ভাই একজনে দোয়া চাইছইন, অবশ্যই দোয়া করমু আপনারা সকলর লাগি, আপনার লাগি বিশেষ করি দোয়া করমু। ফরহাদ শুভ ভাই লেখছইন, "থ্যাঙ্কস ভাই।" আজমা ভাই লেখছইন, "ধন্যবাদ ভাই, আপনাকে দুবাই থেকে দেখতেছি, মিস করিয়ার ভাই সিলেট, আমি দুবাই থাকি দেখরাম।" এরপরে জুয়েল ভাই, "আমি ইন্ডিয়া থাকি দেখরাম।" আরক ভাই লেখছইন, ফারজানা জহির ভাই লেখছইন কিং ব্রিজ দেখাও, দেখানো যাবে। আসলে মাজার দেখাইরাম মাজার, আর আরক দিন দেখানির চেষ্টা করমু, আর যদি রাইত না অয় তে আজকে দেখানির চেষ্টা করমু। রুহুল ইসলাম ভাই লেখছইন, ভাইয়া দোয়া করবেন আমার লাগি। আর এমডি ইকবাল খান ভাই লেখছইন, খুবই ভালা লাগলো ভাই আপনার প্রোগ্রাম, ধন্যবাদ। এসএফ জুয়েল খান ভাই লেখছইন, দোয়া করি জুয়েল ভাই মাজারে গিয়া। দেখা আছে, আব্দুর রহমান ভাই লেখছইন, আলী আহমদ ভাই লেখছইন, আয়। এরপরে এমডি আব্দুল্লাহ ভাই লেখছইন, সিলেট দেখরা দেন তাইন, ধন্যবাদ জানান। না, না, নাতি, যেখানে আপদ নাই সেখানে। আজাদ ভাই লেখছইন, না, না, নাতি, যেখানে আপদ নাই সেখানে। আচ্ছা, ঠিক আছে, আসসালামু আলাইকুম ভাই, কেমন আছেন ভাই? ওই তো আমার নাতি। একটু মাতো সামি, ভালা আছো নি? হ্যাঁ, আমি যেটা কই ওটা। আতো কিতা? চকলেট আমারে একটা খাওয়াও। হ্যাঁ, এটা হইল। দাও। একটা দাও। চকলেট খাইরাম গুজ্জা। খুলে না। ইয়া আল্লাহ, আমার ভাগ্য খারাপ। ভাগ্য খারাপ, শরম পাইলাম না এটা আমি। ও দেখিলাইন। একটু, আর কত সময় আছে বাকি? কিতার? না, অনেক সময় আছে কিতার বাকি? ওদের আসর আজান তো এখনো পড়ছে না। আরো কমেন্ট আইছে, অনেক ভালো লাগলো ভাই। কিতা ভাই লেখছইন, ফরহাদ শুভ ভাই লেখছইন, অনেক ভালো লাগলো ভাই। এরপরে আরো ভাই, আমি দুবাই থাকি দেখি, আর অনেক অনেক ধন্যবাদ, ধন্যবাদ ভাই। ভাই, হরিপুর গ্যাস কূপ দেখাইবানি, হরিপুরর গ্যাস কূপ দেখতা বুলে চাইরা আরো ভাই, দেখবানি ভাই আরো দিন। আজকে মাজার দেখিলাই। ও আইছি না আমরা? না, না। আর কত সময় বা? ইয়া আল্লাহ, আমার তো ভালা লাগের না, যাইতাম কি কফতে শাহপরান মাজার শরীফো, শাহপরান রাদিয়াল্লাহু তাআলার মাজার শরীফো যাইতাম কি। একটু আশপাশও দেখাইলাই। হ্যাঁ, টিলাগড় আছি এখন আমরা। ওই তো। এটা এমসি কলেজ, ওই লগে এমসি কলেজ, মুড়িচাঁদ কলেজ সিলেট। এটা স্থাপিত হইছে 1892 খ্রিস্টাব্দ। ওই দেখো গেট। ই কলেজো কিন্তু অনেক ভাই অকল তারা লেখাপড়া করছইন, তারা এই প্রবাস আছইন। আর ভাই, যত মানুষ শাহপরান আমি গিয়া আইছি আমার বাবার কতবার জিয়ারত করিয়া। ধন্যবাদ ভাই। তো আর বেশি সময় লাগতো না, আর মনে হয় 3 মিনিট না নি? আরো 1-3 মিনিট, ভিউয়ার্স আপনারা মানে অপেক্ষা করইন, আমরা শাহপরান যাইরাম 3 মিনিট। আমি মিস ব্রো, আমি সৌদি আরবে লতিফ, all okay, thanks. ধন্যবাদ তাজুল ইসলাম ভাই। এমডি শিপন আহমদ ভাই লেখছইন, নাইস ভাই, ধন্যবাদ। নিয়ামত আলী ভাই লেখছইন, don't touch, don't touch. Raihan আহমদ ভাই লেখছইন, মাশাআল্লাহ। জাহেদ আহমদ লেখছইন, miss you MC college. পাইলিছি আমরার এক ভাই, miss you MC college কইছইন, তাইন তো লেখাপড়া করছইন সম্ভবত। তো আমি মালয়েশিয়া থাকি দেখরাম ভাই, বাড়ি সিলেট সদর, ধন্যবাদ। এরপরে আমরার 5 মিনিট লাগবে ভাই, এরকম 5 মিনিট লাগবে। জি অয় ভাই, 5 মিনিট লাগবো, মানে আরো ভাই এরকম 5 মিনিট লাগবো। লগে থাকবা ভাই। আর যদি আপনারার ভিডিওটা ভালা লাগিয়া থাকে, আসলে কমেন্ট কররা আমরারে ভালা পাইয়া। আর আপনারা যে জাগাগুলা দেখরা, এগুলারেও ভালা পাইরা, আপনারা সুন্দর লাগের আপনারার। আর শেয়ার করবা, শেয়ার করলে আপনারার যারা কিতাত আছইন, ফ্রেন্ড লিস্টো আছইন, তারা দেখতা পারবা। অনেকে মিস করইন কিন্তু সিলেটরে, এরপরে যে শাহজালাল রাদিয়াল্লাহু বা শাহপরান রাদিয়াল্লাহু তাআলা আনহুর যে মাজার শরীফ আছে, এগুলা অনেক ভাই বইন অকল তারা মিস কররা, প্রবাস যারা আছইন দেখতা পাররা না। শেয়ারর মাধ্যমে এগুলা তারা দেখতা পারবা। আপনারা ফেসবুক থাকি আপনারা শেয়ার করার চেষ্টা করবা। Thank you ভাই। এমডি আহমদ ভাই লেখছইন, thank you ভাই, ধন্যবাদ ভাই। ইসলামপুর। ভিডিও দেখা অনেক ভালো লাগছে ভাই। আমরা আছি ইসলামপুর আছি এখন। ওই তো আমরার সেজিম ভাই আছইন গাড়িত বওয়াত, টুপি উপি লাগাইয়া, সাদা টুপি, সাদা কিতা টি শার্ট। ভাই, সেবা আছইন নি আপনে? টুপি খুলিলাইলা যেমন গরম লাগের। ভাই, আপনে সেবে আছইন নি? আছি ভাই, সেবে আছি, পুরা সেবে। পুরা সেবে? দেখো বড় ভাই, গ্লাস খুলে নি পড়ি যাও, একটু মানে লাগাই গে বউ। লক লাগাইলাছে নি? অনেক ভালা লাগের ভাই, বলার বাইরে, অনেক অনেক কষ্ট কইরা দেখাইরা, ধন্যবাদ। এমনে আম্মাদ ভাই আমার মানে কইরা, আসলে ভাই কষ্ট নায় ভাই, আপনারারে দেখানির লাগি আমরা সিলেট টু লন্ডন চ্যানেলর পরিবারর সকল আপনারার পাশে সব সময় আছি। আপনারা কোন কোন জাগা ভালা লাগে সিলেটর, যে জাগাগুলা বা আমরারে জানাইবা কমেন্টর মাধ্যমে যে ভাই অউ জাগাটা একদিন দেখাইবা, অউ জাগা দেখাইবা। আসলে আমরা আপনারারে দেখানির চেষ্টা করমু। আমরা চাই যারা ভাই বইন যারা আছইন দেশ এবং বিদেশর, যারা মানে অনেক জাগাত তারা যাইতা পাররা না বা সময়র অভাবে, আমরারে কইলে অবশ্যই অবশ্যই আমরা মানে চ্যানেলর মাধ্যমে, ভিডিওর মাধ্যমে আমরা সিলেট টু লন্ডন চ্যানেলর যে ভাই অকল আমরা আছি, আমরা দেখানির চেষ্টা করমু। আপনারা সকলে আমরারে জানাইবা। আর বর্তমানে আছি আমি শাহপরান যাইতে আর বড় জোরে 2 মিনিট লাগবো। ভাই দেখি হাফিজ সাব অই গেলা। রূপন চৌধুরী ভাইয়ে লেখছইন, ভাই দেখি হাফিজ সাব অই গেলা। ভাই হাফিজ সাব আছইন। দোয়া করবা ভাইর লাগি, আল্লায় ভাইরে কবুল করতা। ভাইর যে আমরা যে আমল করি, আমরার আমল আল্লায় কবুল করতা। ইটার একটা কিতা দেও বা ঘষা দেও। ও, ঘষা দিলে যেমন আরো জাফরি যায় না নি? মেঘ পড়ের, আল্লায় জানইন, আমি শাহপরানো গিয়া মেঘর মাঝে দেখাইতাম পারমু কি, ইটা মেঘ তো আবার বাড়ি যার না নি? জিও ভাই, রূপন ভাই, জিও ভাই, বুঝছি ভাই, আপনে যেন তাইনর কথা কইছইন। আর সেজিম ভাইর কথা, আর আমি রূপন ভাইরে ধন্যবাদ জানাই। রূপন ভাই আসলে আমরার প্রত্যেকটা ভিডিও সব সময় দেখইন, আর like, comment, share, তিনোটাউ তাইন সব সময় দেইন। আর রূপন ভাই আসলে মানে আমার খুব মনর মানুষ তাইন, আমার প্রাণপ্রিয় বন্ধু মানুষ, তাইনরে ধন্যবাদ দেই। তাইন সব সময় আমরা ভিডিও যখন আমরা কিতা করি তখনও তাইন মানে ঢুকইন। আর আমরা রূপন ভাইর লাগি দোয়া করমু, আল্লায় আপনারে ভালা রাখতা, আমরার লাগি দোয়া করবা। আর রূপন ভাই আপনারে খুব মিস করলাম আমরা, আসলে আপনারে তো আজকে আইলাম, হুট করি আইছি, আর দিন আইলে ইনশাল্লাহ আপনারে লগে লইয়া আইমু। শরীফা বেগমে লেখছইন, "বাবাজি আমার জন্য দোয়া করিও।" ওই মাইজি, আপনার লাগি দোয়া করমু সব সময়, যেনো যাই মাই আপনার লাগি অনো দোয়া করি, আর অবশ্যই দোয়া করমু। আল্লাহ উনাকে কবুল করুক। রূপন চৌধুরী ভাই লেখছইন, "ধন্যবাদ ভাই।" ইয়া আল্লাহ, 2 মিনিট, 3 মিনিট কইয়া তো 5 মিনিট অই গেল, বা প্রায় 10 মিনিট অই গেল। আমি তো আমার ভিউয়ার্সর গেছে, আমি তো মানে তারা নি আবার মাইন্ড করিলাইন। জীবন ভাই লেখছইন, হাই, না ঠিক আছে, স্লোলি যাও, এত রিস্ক লওয়ার দরকার নাই, আমরা ধীরে ধীরে যাই। আমরার ভিউয়ার্স ভাই যারা আছইন, তারা একটু 5 মিনিট পরে দেখলে অসুবিধা অইতো না, এখানে আমরা একটু আরামসে যাইতো, রিল্যাক্সে। বর্তমানে বিআইবিডিসি, সাইমন ইসলাম ভাই লেখছইন, এরপরে চ্যানেলর লগে আছে থাকমু সব সময় ইনশাল্লাহ। আজাদুদ্দিন ভাই লেখছইন, আমি আপনার সিলেট to London video সব সময় দেখি। ফরহাদ শুভ ভাইও সব সময় দেখইন। আসলে যারা কমেন্ট কররা আর তারা সব সময় আমরার ভিডিও দেখইন, আমরার ফরহাদ শুভ ভাই লেখছইন, খালি দেখইন না, তারা শেয়ারও দেইন ফেসবুকো, আমরা জানি, আমরা অনেক ভাই, আমরা অনেক personal Facebook friend লিস্টো আছইন, আমরা সব সময় দেখি। আমরার ভিউয়ার্স যারা আছইন সব সময় তারা দেখইন। এরপরে আজাদুদ্দিন ভাইও কইছইন যে চ্যানেলর লগে সব সময় থাকমু, থাকবা। ঠিক আছে ভাই, ধন্যবাদ, খুশি অইলাম আপনারা যে কইছইন আপনারা থাকবা। আপনারা আছইন দেখিয়া তো আমরা ই ভিডিওগুলা করি, আর নাইলে তো এগুলা আমরা করার কুনু মানে দরকারও লাগে না, আপনারা দেখতা করি আমরা এগুলা করি। আর মোহাম্মদ এস কে খান ভাই লেখছইন, "ভেরি নাইস ভাই, keep the good work." ধন্যবাদ ভাই। নজরুল ইসলাম ভাই লেখছইন, "ওমান থাকি দেখরাম।" ঠিক আছে ভাই, ধন্যবাদ। আর একটু ও আইছি না নি? ও আইছি আমরা শাহজালাল, জীবন ভাই লেখছইন, "ওয়াও।" শাহপরান গেইটো আমরা কিতা, অখন গেইটেদি আমরা ঢুকমু, আর অখন 10 সেকেন্ডর ভিতরে আমরা শাহপরান গেইটেদি আমরা ঢুকমু। আসলে খুব বৃষ্টি অর টাউনো, আমি গাড়ি থাকি দেখাইরাম, আর গ্লাসর মাঝেও একটু কিতা অই গেছে, ঝাপসা অই গেছে। তোমাদের সাথে আছি, সবসময় থাকবো। হেলাল আহমদ ভাই লেখছইন, জিও ভাই, আমরার সাথে থাকবা, আছইন, আর ভিডিওটা শেয়ারও দিবা। শেয়ার দিলে আপনার যারা ফেসবুকর যারা আছইন, তারাও দেখতা পারবা। আসলে এখানো কাজ চলের, সম্ভবত গাড়ি নেওয়া যাইতো না, গাড়ি নেওয়া যাইবো নি? এখানো বাঁশ নু পাতাইর করা এখানো। তাইব নি? নাইস ভাই, রাহানা মতো আছে, নাইস ভাই। এই মুহূর্তে আমরা সিলেট শাহপরান রাদিয়াল্লাহু যে মাজার শরীফ আছে, ওখানো আমরা গেইটেদি আমরা ঢুকার চেষ্টা কররাম। আপনারা সকল লগে থাকবা। ওটা অইছে গিয়া মেইন গেইট, ই গেইটর মাঝে কাজ চলের অলরেডি, ইখানর মাঝে কাজ করা অর। আর ও আমরা ঢুকরাম, আমরা একটু ভিতরে সৌদি থাকি দেখরাম, শাহপরানো আছি। আর ভাই একজন শাহপরান আছইন, শাহেদ আহমদ অনি ভাই। আসলে শাহপরান থাকলে ভাই আমি আছি, দেখা অইবো ইনশাল্লাহ। কিতা খবর ভাই? মুকিদ আহমদ ভাই লেখছইন, আমি 1 বছর আগে দেখিয়া আইছি। ফজাইল আহমদ ভাই লেখছইন, এরপরে ফরহাদ শুভ ভাই লেখছইন, বৃষ্টি দেখানো যাইবো নি ভাই, বৃষ্টি দেখানো যাইবো নি? আচ্ছা, দেখবা নে ভাই। মোহাম্মদ এস কে খান ভাই লেখছইন, ভাই, হাম্বল রিকোয়েস্ট, প্লিজ আমার ফ্যামিলি জন্য দোয়া করবেন। জি অয় ভাই, অবশ্যই, অবশ্যই, অবশ্যই দোয়া করমু ভাই। গাড়ি যায়, আশরাফুল কো ভাই, সাইদি ভাই লেখছইন, গাড়ি যায়, ধন্যবাদ ভাই। আসলে অনেক ভাই অকল তারা তো আইছইন, তারারে বালা আমরা ইনফরমেশন দেরা। আর নাইস, এমনি আপনার ইচ্ছা অইলে আপনে করুকা, আমার দেখতে বালা লাগে। আর সাদুদ্দিন ভাই লেখছইন, এরপরে নবীন ভাই লেখছইন, ভাই বালা লাগের ভাই। কোথায় যাইতেছইন ভাই? শাহপরান যাইরাম ভাই। মোহাম্মদ এস খান ভাই লেখছইন from UK, London থাকি এক ভাইয়ে দেখরা। আসলে খুব বেশি বৃষ্টি অর, আমি বারা থাকি মানে কিতা করতাম তা না আপনারা, ওই দেখইন বৃষ্টি খুব বেশি, আমি গ্লাসটাও তুললেই আমার। খুব বেশি বৃষ্টি অর। ভাই রাদিয়াল্লাহু, রহমতুল্লাহি আলাইহির যে শাহপরান রহমতুল্লাহি আলাইহির যে মাজার আছে, মাজারো যাইরাম ভাই। আমি 8 বছর পরে দেখলাম ভাই। ওয়াও, ইমন ভাই লেখছইন নাই। ওসমানীনগর থাকি দেখরাম, ফ্রম লন্ডন। খুব বৃষ্টি অর টাউনো। ইয়া আল্লাহ, শাহপরান মাজার শরীফর যে আল্লায় জানইন দেখাইতাম পারমু কি, দেখানে বৃষ্টির মাঝে এখন ছাত্তি লওয়া লাগবো। দেখাইমু, আইজ ভিজিয়াও দেখাইমু। আইজ আপনারারে ভিজিয়া দেখাইমু। অত কষ্ট করি আপনারা লগে আছলা, আমি অবশ্যই, অবশ্যই দেখাইমু। আইজ ভিজিয়াও দেখাইমু। মোবাইল। আচ্ছা, ঠিক আছে, অখন তো মেঘ তো বৃষ্টি দের, অখন আমরা একটু দেখাইলাই। ওই তো, যেইন কষ্ট করি আমরারে লই আইছইন, আপনার পরিচয়টা দেইন, তারার লগে একটু বালা করে মাতইন। আসসালামু আলাইকুম, আমার নাম মোহাম্মদ বিলাল আহমদ, পেশায় মেকানিক। আইছি তারার লগে বেড়ানি, সিলেট শাহজালাল শাহপরানর মাজার জিয়ারত করা। আলহামদুলিল্লাহ, বালা থাকবা হকল, আমরার লাগি দোয়া করবা। ধন্যবাদ। আর ও আছইন তাইন, আমরার ভাতিজা একজন আছইন, আর ও আছইন আমার সেজিম ভাইও আছইন, এরপরে ওই লাগে আমরার কিতা কইতাম? কিতা কইতাম? কিতা কইতাম? হ্যাঁ? কিতা আমি কিতা? আমি কিতা? আমার নাম কিতা? আমার কিন্তু একটা সির আছে। ই সির কইয়া যদি কইলে আমার শেষ। ও আমার নাতি আমারে সিরাইন। তাইন আমারে কতটা কইয়া সিরাইন। আমি তো আমার নাম কিতা কইতে কই, ওটা নি কইলাইন, ওন দি ইটা কইছইন না। গাড়ির ভিতরেও একটু দেখাইলাই আপনারারে, যেহেতু এখন খুব বেশি বৃষ্টি, বারোই পাররাম না। ভাই, ইখানো আমার কাছে লাগে, হয়তো বা কিছু পেজ আছে, তারার ইটা মনে হয় ভালা লাগে না। কিতা কইরা ভাই, আসলে লেখাটা বুঝলাম না। এরপরে আরো ভাই কিতা লেখছইন, আলহামদুলিল্লাহ ভাই, আমি দুবাই থেকে দেখলাম, আমার অনেক আশা আমি শাহপরান মাজার দেখার জন্য। ধন্যবাদ ভাই। সামি, কিতা অবস্থা? হ্যাঁ? চকলেট খাবাইতায় নায়? খাবাইলো বেটা। কিতা কও? গাড়িত চকলেট খাইন না? হ্যাঁ? হ্যাঁ? আমরার ব্যাগও দেখা যার। ব্যাগ দেখরায়নি? ও ব্যাগ ক্যামেরা থাকি দেখাইরাম আমি আবার পিছন। ব্যাগ দেখরায়নি? দেখো। আর ও ভাই লেখছইন, "ভাই, আপনার পেজ কয়টা?" ভাই, আমার পেজ একটা, ও সিলেট টু লন্ডন, ওটাত আছি, আর নাই। মেঘনা চৌধুরী লেখছইন, "ফ্রান্স থাকি দেখরাম ভাই সাহেব, ধন্যবাদ।" আসাদুদ্দিন ভাই লেখছইন, "কিউট নাতি, মাশাআল্লাহ, বাহ, কিউট নাতি, মাশাআল্লাহ।" এরপরে ভাই, ইখানো আমার কাছে আসলে খুব বেশি বৃষ্টি অর। ওটা জোগাড় হইতো না। হ্যাঁ? আমি তো মাজারর যে কিতা আছে, তুলিলাই খুব বেশি। লামতাম কিলা দে। ছাত্তি আছে নি? শেয়ার দিছি ভাই, ফরহাদ শুভ ভাই লেখছইন, শেয়ার দিছি ভাই, ধন্যবাদ ভাই, শেয়ার দেওয়ার লাগি ধন্যবাদ। ওখানে কোন ভিউয়ার্স এনে কইলা যে তাইন বাড়ি ওখানে, তো তার দেখে লইয়া কত? অয়। ওখানে এখন ভাই এনে কইলা তাইনর বাড়ি আছে ওখানে দ্বারা কাছে, তো ছাত্তি খান লইয়া আমরা লামি তো। সামি, তোমার কেপ কই? মাজারে বট গাছের নিচে যাও, গিয়া গাছে বাঁধা আছে, সেটা দেখাও। দেখাইব না ভাই, ভাই, এমনি অনেক অনেক রোদ। আসলে আমরা ইনো বৃষ্টি ভাই, খুব ভালো লাগে দেখিয়া ভাই, বাহরাইন থাকি দেখরাম। ভাই, কেপ কই? ওই তো কেপ। আমার কিন্তু লাগবো নি দেখি। দি? এই, দে বড় কেপ। ভাই লাগে না তো? আমি? ইয়া আল্লাহ। ও ভাই। দাদা, কেমনে তোমার? লামি যাইব অবশ্যই। ইয়া, ভিডিও, আমি একটু কিতা, এটা কিতা না, না? লামি যাও, এখন যাও। ইয়া, খুব বেশি বৃষ্টি অর, লামতাম কিলা বা। ওকে, না, ভিজা দেখাইমু। কিতা, কেপটা দেও না, না তোমার? কেপর ভিতরে দিলেই? না। না, ব্যাক সাইডে। ইলা তো। ভাই। আইছেন নি? হ্যাঁ? আসলে খুব বেশি বৃষ্টি অর। আমার গেঞ্জিটা ধরিল না। কোনটা? আমার গেঞ্জি কিতা অইছে? ও, thank you, thank you, thank you. ও, আমি ভিজি যাইতাম, আস্তা ভিজি যাই। ছাত্তি তো আইলো না, তো ফ্যান, অন্য ফ্যান আস্তা ভিজি গেছে। দেখি এটা কিসা। আপনারা একটু কষ্ট কইরা লগে থাকবা, আমি একটু গান। ওই বা। না, দেখি ওর, আমি দেখি। দেখি। ইয়া, উফ, খুব বেশি বৃষ্টি অর। আসলে আমি গাড়ি থাকি লামছি, ভিজা লামছি, আপনারারে দেখানির লাগি। ও যে বটগাছ। শাহপরান যে মাজার, মাজারো আছি, শাহপরান মাজারো। অইব, আমি মাথাটা ঘুরিলাই। একটু দেখাইলাই, ভিজা দেখাইলাই আপনারারে। অইলো গিয়া বটগাছ, অইলো যে মাজারো যাওয়ার, এখানে অনেক নিয়ম কানুন আছে, কিন্তু মোবাইল লইয়া যাওয়া যাইতো না সম্ভবত। ওকে, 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 না, না, ওকে। Hello, hello. তো এখানো তারার কিতা নাই, দেন ক্যামেরা অ্যালাউড নাই এখানো, তো মোবাইল লইয়া যাওয়া যাইতো না আসলে। কিন্তু বওয়ারও জাগা নাই, মানুষ আর মানুষ, অনেক মানুষ। সব কোথায় গেছে? অইলো গিয়া সিঁড়ি, শাহপরান রহমতুল্লাহ আলাইহির যে মাজার আছে, মাজারর সিঁড়ি ওটা। ওয়েস আহমদ ভাই লেখছইন, মাশাআল্লাহ, অসাধারণ। ফরহাদ শুভ ভাই লেখছইন, বৃষ্টির লাগি ভিডিও করা যাইবো না। আসলে ভাই, আমি ভিজা কররাম ভাই ভিডিও। আমি ওখানে কিতার মাঝে থাকি আমি কররাম। এখানো দেখতা পাররা আপনারা অনেক গাড়ি এখানোর মাঝে আছে। মাশাআল্লাহ, দেখরাম ভাই, অনেক গাড়ি এখানোর মাঝে তারা আইছইন, মাজারো আইছইন, মাজার জিয়ারত করাত আইছইন দূর দূরান্ত থাকি। আমি আসলে অনেক যারা আছইন তারার লগে মাতার চেষ্টা করলাম না। তো এখানো তো বৃষ্টি, প্রত্যেকে প্রত্যেকর গাড়ির মাঝে বওয়াত। ওই তো মাজারর যে গেট, মানুষ লামরা। মাজারর যে সিঁড়ি। বিলাল ভাই, রাখরা আপনারে। আসলে এখানো অনেক জিনিস আছিল দেখানির মতো, খুব সুন্দর সুন্দর জাগা দেখাইতাম পারলাম না, মানে মাজারর যে আশেপাশে অনেক জিনিস আছিল। তো বৃষ্টির কারণে আমি মানে আন্তরিকভাবে দুঃখিত, আপনারে দেখাইতে পারলাম না। আসলে ওই দেখইন, খুব বেশি বৃষ্টি অর, খুব বেশি বৃষ্টি অর। ভিডিওর মাঝে সম্ভবত আপনারা ক্লিয়ার দেখতা পাররা না বৃষ্টি কতটুকু অর, কিন্তু সরাসরি যারা এখানো আছইন তারা এটা অনুভব করতা পারবা যে কতটুকু বৃষ্টি অর। বটগাছর তলে যাই একটু। শেখ আলী হোসেন ভাই লেখছইন, নাইস, ধন্যবাদ ভাই। মেঘনা চৌধুরী আফায় লেখছইন, শাহজালাল শাহপরান মাজারো গেলে অনেক শান্তি মিলে। জি অয়। এমডি সুহান রহমান ভাই লেখছইন, সুপার, ধন্যবাদ। বৃষ্টির লাগি লাইভ করতাম পারলাম না। অনেক মানুষ তারা উঠা বইতা আছইন মেঘর লাগি। প্রত্যেকেউ প্রত্যেক মেঘর লাগি, বৃষ্টির লাগি তারা দেখতা পাররা। কেউ কিতাত নাই। আর ভাই লেখছইন, কুয়েত থাকি দেখরাম, ধন্যবাদ। কাতার থাকি দেখরাম, ধন্যবাদ। মইনুল ভাইয়ে দেখরা কুয়েত থাকি, আর ফাহাদ উদ্দিন ভাইয়ে দেখরা কাতার থাকি। ও ভাই সাহেব, আমার নাম মেঘনা নায়, আমার নাম মেঘলা। সরি, সরি, ইনো লেখা মেঘা, ইনো মেঘা চৌধুরী লেখা আফা। আর ফাহাদ উদ্দিন ভাই লেখছইন, ইনশাআল্লাহ আবার দেখা হবে 2022 সালে। আসলে ভিডিওটা ক্লিয়ার নি, একটু জানাইবা। সেই জিয়ারত করিলিমু নে। ও তো কিতা, লাইভ থাকি বারইয়া জিয়ারত করিলিমু, জিয়ারত করি যাইমু গি। খুব বেশি মেঘ দের। দেও গাড়ি দেও। ইখানো মাজারর কিছু নির্দিষ্ট জাগা আছে, ইখানো লাইভ মানে কিতা ভিডিও ফুটেজ করা আসলে ঠিক নায়, ইগুলা মাইন্না মানে ভিডিও করা লাগবো। আমরা ভিউয়ার্স যেরা আছইন তারার উদ্দেশ্যে আমি অনেক জিনিস দেখাইলাম নে, আসলে যেগুলা মানে নিষেধ আছে যে ভিডিও করা, ইগুলা অবশ্যই ভিডিও করতাম নায়, আর যেগুলা মানে দেখানির মতো ওগুলা দেখাইমু। আর বৃষ্টির কারণে আমি একটু পাররাম না কিতা করতাম। ইগুলা কত? কত ইগুলা? ও আচ্ছা, ওকে। ছাত্তি ভাই, ভাই। এখন ছাত্তি দি, ছাত্তি অইলে একটু জুইতে জ্বালাই দেখাইলাম নে আপনারারে। ও বা, গাড়ির ভিতরে যাই তো, ভিতরে, এরে গেটটা খুলো। ওকে। ও কথা ভিজি গেছে আমার মোবাইল টোবাইল লাগাই সব। ভিতরে লইতাম নি? উফ। ইয়া তো ইটা কিতা আছে? এই গামছা দাও চাই। ইয়া আল্লাহ, গাছর তলে তো বইতাম, আর সাদা গেঞ্জি শেষ। ও গাছর কিতা? কষ হইরা হয়। কষ নাই, ওই যে সুতার মাঝে রং হইতো। ভিউয়ার্স, আপনারা যারাও আছলা আমরার লগে কষ্ট করি video like, comment করছইন, শেয়ার দিছইন, সকলরে ধন্যবাদ জানাই। আর আমিও তখন শেখ জুয়েল আহমদ আপনারার লগে আছলাম। আর আমার লগে আছলা আমার ছোট বন্ধু ও মোহাম্মদ সামি আহমদ আছলা তাইন লগে। কিতা খাও? বিদায় লইলাও, তারা টাটা দিলাও। আর দি, কও বিদায়। কও বিদায় বাংলাদেশ, বিদায়। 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 কইলাও দে। আবার দেখা হবে। বিদায়। আবার দেখা হবে। বিদায়। কও আবার দেখা হবে। আবার দেখা হবে। ঠিক আছে, আর ও আছলা সেজিম ভাই, আর ও আরো জন ভাতিজা, আর ও আমরার বেলাল ভাই, আর আমার তো আর মোটামুটি যারা আছইন হকলেউ মোটামুটি চিনরা। আর রাখি দাঁড়াম অখন, সরি, বিদায় নিরাম কি অখন। আর আপনারা সকল ভালা থাকবা। আর আগামী যে কিতা আছে, আমরা সিলেট টু লন্ডন চ্যানেলও মানে ভিডিও শেয়ার দিবা। আর আগামী যে মানে কিতা আমরা চেষ্টা করমু আরো সুন্দর আপনারারে দেখানির চেষ্টা করমু, আরো সুন্দর কোনো জাগাত বা কোনো প্লেসও আপনারারে লইয়া যাওয়ার চেষ্টা করমু। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।